హలో వ్యూవర్స్ అందరికీ నమస్కారములు. మన ఛానల్‌ని ఇంకా మీరు సబ్స్క్రైబ్ చేయలేదా? మరి ఇంకా ఆలస్యం ఎందుకు? వెదర్ అప్డేట్స్ కోసం తప్పకుండా అయితే మన ఛానల్‌ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇక ఈరోజు మనం ఈ వీడియోలో ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్ర వాతావరణ పరిస్థితి గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. కాబట్టి ఈ వీడియోని అయితే చివరి వరకు స్కిప్ చేయకుండా చూడండి. ఇక వివరాల్లోకి వెళ్తే నిన్న మనం చెప్పిన విధంగానే ఆంధ్రప్రదేశ్ రాష్ట్రంలో గాని, తెలంగాణ రాష్ట్రంలో గాని నిన్న సాయంత్రం 2 గంటల వరకు కూడా విపరీతమైన ఎండలు కాయటం అయితే జరిగింది. ముఖ్యంగా మాత్రం ఆంధ్రప్రదేశ్ రాష్ట్రంలో దాదాపు 37, 40 డిగ్రీల వరకు కూడా ఉష్ణోగ్రతలు అయితే నమోదవటం జరిగింది. అలాగే తెలంగాణ రాష్ట్రంలో కూడా దాదాపు 35 నుండి 42 డిగ్రీల వరకు కూడా ఉష్ణోగ్రతలు పలు ప్రాంతాల్లో అయితే నమోదవటం అయితే నిన్న జరిగింది. నిన్న విపరీతమైన భారీ ఎండలు అయితే తెలుగు రాష్ట్రాల్లో అయితే ఉండటం అయితే జరిగింది. అలాగే నిన్న మనం చెప్పిన విధంగానే గాలులతో పాటుగా వర్షపాతం కూడా నమోదవటం అయితే జరిగింది. నిన్న గాలులు ముఖ్యంగా దాదాపు 25 కిలోమీటర్ల నుండి 35 కిలోమీటర్ల భారీ గాలులు అయితే నిన్న తెలుగు రాష్ట్రాల్లో అయితే ఉండటం జరిగింది. అలాగే వర్షాల విషయానికి వస్తే నిన్న ఉదయం అప్డేట్లో ఇచ్చిన విధంగానే, సాయంత్రం అప్డేట్ ఇచ్చిన విధంగానే కొన్ని ప్రాంతాల్లో ఒకేసారి వర్షపాతం అయితే నమోదవటం జరిగింది. నిన్న అందుకే 2 గంటల వరకు వర్షం వస్తుంది, 2 గంటల వరకు ఎండలు వస్తాయి, ఆ తర్వాత వర్షం వస్తుందని మీకు క్లారిటీగా అయితే అప్డేట్ అయితే ఇవ్వడం జరిగింది. ఆ విధంగానే 2 గంటల తర్వాత పలు ప్రాంతాల్లో అయితే వర్షపాతం అయితే నమోదవటం జరిగింది. నిన్న సాయంత్రం సమయంలో కానీ, రాత్రి సమయంలో కానీ ముఖ్యంగా ఉమ్మడి మహబూబ్ నగర్ కానీ, మెదక్, హైదరాబాద్, రంగారెడ్డితో పాటుగా కరీంనగర్, అలాగే ఖమ్మం జిల్లాలో కొన్ని ప్రాంతాల్లో, నల్గొండ జిల్లాలోని కొన్ని ప్రాంతాల్లో, నిజామాబాద్ జిల్లాల్లో కొన్ని ప్రాంతాల్లో వర్షపాతం అయితే నిన్న సాయంత్రం సమయంలో కానీ, రాత్రి సమయంలో కానీ మనం అప్డేట్ ఇచ్చిన విధంగానే వర్షపాతం అయితే నమోదవడం జరిగింది. అలాగే ఆంధ్రప్రదేశ్ రాష్ట్రంలోని ముఖ్యంగా ఉమ్మడి కర్నూలు జిల్లాతో పాటుగా నెల్లూరు జిల్లాలో, అలాగే ముఖ్యంగా గుంటూరు జిల్లాలో నిన్న సముద్రానికి దగ్గరగా ఉన్న నరసరావుపేట కానీ, చిలకలూరుపేట పరిసర ప్రాంతాల్లో కూడా వర్షపాతం, కృష్ణా జిల్లాలో మచిలీపట్నం పరిసర ప్రాంతాల్లో నిన్న వర్షపాతం అయితే నమోదవటం అయితే జరిగింది మనం అప్డేట్ ఇచ్చిన విధంగానే. అలాగే ఉదయం సమయంలో ఈరోజు ఉదయం సమయంలో విశాఖ జిల్లాతో పాటుగా ముఖ్యంగా విజయనగరం జిల్లాలోని బొబ్బిలి, పార్వతీపురం పరిసర ప్రాంతాల్లో, పాలకొండ పరిసర ప్రాంతాల్లో ప్రస్తుతం అయితే ఉదయం సమయంలో అయితే వర్షపాతం అయితే నమోదవుతుంది. అలాగే సముద్రానికి దగ్గరగా ఉన్న నెల్లూరు జిల్లాలోని సూళ్ళూరుపేట, గూడూరు పరిసర ప్రాంతాల్లో తేలికపాటి చిరుజల్లులు అయితే ఉదయం సమయంలో అయితే కొనసాగుతున్నాయి. ఇది ఓవరాల్గా నిన్న వర్షపాతం ఎక్కడ నమోదయ్యింది అనే దాని గురించి వివరాలు. అలాగే ఈరోజు ఉదయం సమయంలో కూడా ఎక్కడ వర్షపాతం నమోదవుతుంది అనే దాని గురించి అయితే క్లియర్ కట్గా అయితే అప్డేట్ అయితే వివరాలు అయితే మీకైతే ఇవ్వటం అయితే జరిగింది. ఇది ఓవరాల్గా నిన్నటి వర్షపాతం వివరాలు, ఎండల తీవ్రత, అలాగే గాలుల తీవ్రత. ఇక ఈరోజు విషయానికి వస్తే ఈరోజు కూడా వర్షపాతం ఉండే అవకాశం అయితే ఆంధ్రప్రదేశ్ రాష్ట్రంలో, తెలంగాణ రాష్ట్రంలో తప్పకుండా అయితే ఉంది. ఇక ఒకసారి వివరాలు చూద్దాం. అంతకంటే ముందుగా ఒకసారి ఈరోజు వాతావరణం ఏ విధంగా ఉండబోతుంది అనే దాని గురించి అయితే చూద్దాం. ఇక తెలంగాణ రాష్ట్రంలోని కొన్ని ప్రాంతాల్లో ప్రస్తుతం అయితే ఆకాశం మేఘావృతమై ఉంది. అంటే హైదరాబాద్ నగరం కానీ, దాని చుట్టుపక్కల పరిసర ప్రాంతాల్లో కొన్ని ప్రాంతాల్లో ఆకాశం మేఘావృతమై ఉంది. ప్రస్తుతానికైతే వర్షాలు ఏం పడవు, ఆకాశం మేఘావృతం అయి ఉంది కదా అని ప్రస్తుతానికి ఆ స్కై అంతా క్లియర్ అయిపోతుంది. మరికొద్ది గంటల్లో తెలంగాణ రాష్ట్రంలో పూర్తిగా భారీ ఎండలు అయితే ఉండే అవకాశం అయితే ఉంది. అలాగే ఆంధ్రప్రదేశ్ రాష్ట్రంలో కూడా పూర్తిగా అయితే ఈరోజు 2, 3 వరకు కూడా భారీ ఎండలు ఉండే అవకాశం అయితే ఉంది. 1-2 తర్వాత కొన్ని ప్రాంతాల్లో అయితే వర్షాలు మొదలయ్యే అవకాశం అయితే తప్పకుండా ఉంది. ప్రస్తుతానికి మాత్రం ఆంధ్రప్రదేశ్ రాష్ట్రంలో కానీ, తెలంగాణ రాష్ట్రంలో కానీ దాదాపు 35 డిగ్రీల నుండి 42 డిగ్రీల మధ్య భారీ ఎండ తీవ్రతతో ఉష్ణోగ్రతలు ఈరోజు నమోదయ్యే అవకాశం అయితే తప్పకుండా అయితే ప్రస్తుతం ఉన్న వాతావరణ పరిస్థితులు అయితే ఉంది. ఇది ఓవరాల్గా ఎండల తీవ్రత ఏ విధంగా ఉండే అవకాశం అయితే ఉంది ఇరు తెలుగు రాష్ట్రాల్లో అనే దాని గురించి ఒక అప్డేట్. ఇక గాలుల తీవ్రత విషయానికి వస్తే గాలుల తీవ్రత నిన్నట్లాగే ఉండే అవకాశం అయితే ఉంది. కానీ ఉత్తరాంధ్ర జిల్లాల్లో, మధ్యాంధ్ర జిల్లాల్లో కొంచెం గాలుల తీవ్రత తగ్గే అవకాశం అయితే ఉంది. నిన్న 25 కిలోమీటర్లు, 20 కిలోమీటర్ల వేగంతో గాలులు వీస్తే ఈరోజు 15 కిలోమీటర్ల నుండి 20 కిలోమీటర్ల మధ్య గాలులు వీచే అవకాశం అయితే ఉత్తరాంధ్ర, మధ్యాంధ్ర జిల్లాల్లో అయితే ఉంది. ఇక రాయలసీమ జిల్లాతో పాటుగా దక్షిణ ఆంధ్రప్రదేశ్, అలాగే తెలంగాణ రాష్ట్రంలో గాలుల తీవ్రత అలాగే కొనసాగే అవకాశం అయితే ఉంది. దాదాపు 20 కిలోమీటర్ల నుండి 32 కిలోమీటర్ల మధ్య వేగంతో భారీ గాలులు వీచే అవకాశం అయితే తెలంగాణ రాష్ట్రం కానీ, దక్షిణాంధ్ర, రాయలసీమ జిల్లాల్లో అయితే కనిపిస్తుంది. ఇది ఓవరాల్గా గాలులు ఏ విధంగా వీచే అవకాశం అయితే ఉంది ఈరోజు అనే దాని గురించి అయితే క్లియర్ కట్గా అయితే మీకైతే అప్డేట్ అయితే ఇవ్వడం జరిగింది. ఇక మనకు ముఖ్యమైనది వర్షాల వివరాల్లోకి వెళ్దాం ఒకసారి.
జిల్లాల వారీగా ఆంధ్రప్రదేశ్ రాష్ట్రంలో అలాగే తెలంగాణ రాష్ట్రంలో ఏ విధంగా వర్షపాతం నమోదయ్యే అవకాశం అయితే ఉంది ఈరోజు అనే దాని గురించి అయితే ఒకసారి జిల్లాల వారీగా అయితే చూద్దాం. తప్పకుండా ప్రస్తుతం మాత్రం 2 గంటల వరకు అయితే వర్షాలు అయితే చాలా తక్కువగా ఉంటాయి. భారీ ఎండలు ఉంటాయి, భారీ గాలులు ఉంటాయి. కానీ 2 తర్వాత ఒకేసారి 5-15 నిమిషాలు వర్షాలు, 1-2 చోట్ల అరగంట వర్షాలు, ఇంకొన్ని 1 ఆర్ 2 ప్లేసెస్‌లో ఒక గంట సేపు, అంతకు మించి అయితే వర్షాలు ఉండవు. మినిమమ్ 1 మినిట్ నుంచి 1 అవర్ మధ్య అయితే వర్షాలు ఉంటాయి. మరీ ఎక్కువగా 4-5 అవర్స్ అయితే ఉండవు. మినిమమ్ 1 మినిట్ అంటే ఒక తేలికపాటి చిరుజల్లుల్లాగా అనేవి ఉండే అవకాశం అయితే ఎక్కువ ప్రాంతాల్లో కనిపిస్తుంది. ఒకసారి జిల్లాల వారీగా ఆంధ్రప్రదేశ్ రాష్ట్రం యొక్క వెదర్ అప్డేట్ అనేది ఒకసారి చూద్దాం. అనకాపల్లి కానీ, విశాఖ, అలాగే విజయనగరం, శ్రీకాకుళం, పార్వతీపురం, మన్యం జిల్లా, అలాగే అల్లూరు సీతారామరాజు జిల్లా, ఈ జిల్లాల్లో అయితే ప్రస్తుతం అయితే కొన్ని ప్రాంతాలు ముఖ్యంగా ఏజెన్సీ మారేడుమిల్లి, నర్సీపట్నం పరిసర ప్రాంతాల్లో ఉదయం సమయంలో అయితే ఈరోజు పడుతుంది. అలాగే ఈరోజు రాత్రి సమయంలో, అలాగే సాయంత్రం సమయంలో అక్కడక్కడ ఈ జిల్లాల్లో వర్షపాతం నమోదయ్యే అవకాశం అయితే ఉంది. తేలికపాటి చిరుజల్లులు మాత్రమే, ఎక్కువ విపరీతమైన అతి భారీ వర్షాలు ఉండవు. తేలికపాటి చిరుజల్లులు 1 ఆర్ 2 ప్లేసెస్‌లో మోస్తరు వర్షాలు ఉండే అవకాశం అయితే ఈ జిల్లాల్లో కనిపిస్తుంది. ముఖ్యంగా ఏజెన్సీ అంటే కొండ ప్రాంతాలకు దగ్గరగా ఉన్న ప్రాంతాల్లో అయితే మారేడుమిల్లికి, రంపచోడవరం పరిసర ప్రాంతాలకు దగ్గరగా ఉన్న ఈ జిల్లాలో వర్షపాతం నమోదయ్యే అవకాశం అయితే ఎక్కువగా అయితే ఉంది. ఎక్కువ అంటే అతి భారీ వర్షాలు ఉండవు, మోస్తరు వర్షాలు మాత్రమే. ఇక కాకినాడ, కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, కృష్ణా జిల్లాతో పాటుగా ఏలూరు జిల్లా, ఎన్టీఆర్ జిల్లా, బాపట్ల, గుంటూరు, పల్నాడు జిల్లాల్లో ఈరోజు వర్షపాతం మధ్యాహ్నం సమయంలో అంటే 1-2 ప్రాంతంలో ముఖ్యంగా కొన్ని ప్రాంతాల్లో తేలికపాటి వర్షాలు, చిరుజల్లులు ఉండే అవకాశం అయితే ఉంది. అలాగే సాయంత్రం సమయంలో, రాత్రి సమయంలో తెలంగాణ రాష్ట్రానికి దగ్గరగా ఉండే ప్రాంతాల్లో ఉంటాయి. ముఖ్యంగా మధ్యాహ్నం, సాయంత్రం సమయంలో మాత్రం సముద్రానికి దగ్గరగా ఉండే ప్రాంతాల్లో తేలికపాటి వర్షాలు ఉండే అవకాశం అయితే ఉంది. అలాగే సాయంత్రం, రాత్రి సమయంలో మాత్రం తెలంగాణ రాష్ట్రానికి దగ్గరగా ఉన్న ప్రాంతాల్లో వర్షపాతం ఉండే అవకాశం అయితే ఈ జిల్లాల్లో అయితే ప్రస్తుతం ఉన్న వాతావరణ పరిస్థితులు కనిపిస్తుంది. ముఖ్యంగా మాత్రం 100 ప్లేసెస్ ఉంటే ఒక 40 ప్లేసెస్‌లో అయితే తేలికపాటి వర్షాలు ఉంటాయి. ఇంకొక 40 ప్లేసెస్‌లో మోస్తరు వర్షాలు ఉంటాయి. ఇంకో 20 ప్లేసెస్‌లో అస్సలైతే వర్షాలు ఉండే అవకాశం అయితే లేదు ఈ జిల్లాల్లో. ఇది ఓవరాల్‌గా ఆంధ్రప్రదేశ్ రాష్ట్రంలోని ఉత్తరాంధ్ర, మధ్యాంధ్ర అప్డేట్. ఒకసారి దక్షిణాంధ్రప్రదేశ్‌లోని మిగిలిన జిల్లాలు అలాగే రాయలసీమ అప్డేట్ ఒకసారి చూద్దాం. ఇక నెల్లూరు కానీ, ప్రకాశం జిల్లాతో పాటుగా నంద్యాల, కర్నూలు జిల్లాల్లో ఈరోజు సాయంత్రం సమయంలో మోస్తరు వర్షాలు ఉండే అవకాశం అయితే ఉంది. సాయంత్రం కానీ, రాత్రి సమయంలో మోస్తరు వర్షాలు, ముఖ్యంగా నల్లమల్ల అటవీ ప్రాంతానికి దగ్గరగా ఉన్న ప్రాంతాల్లో వర్షపాతం అయితే నంద్యాల జిల్లాలో ఉండే అవకాశం అయితే ఉంది. నంద్యాల జిల్లాలో చాలా ప్రాంతాల్లో వర్షపాతం అయితే ఈరోజు మోస్తరుగా ఉంటుంది. కర్నూలు జిల్లాలో కూడా ఉండే అవకాశం అయితే ఉంది. నంద్యాల, డోన్, ఎమ్మిగనూరు, శ్రీశైలం పరిసర ప్రాంతాలు, కర్నూలు పరిసర ప్రాంతాల్లో వర్షపాతం ఉండే అవకాశం అయితే ఈరోజు సాయంత్రం కానీ, రాత్రి సమయంలో కానీ కనిపిస్తుంది. ఇది ఓవరాల్గా ఈ జిల్లాల అప్డేట్. ఇక అన్నమయ్య, సత్యసాయి, చిత్తూరు, తిరుపతి, కడప, అనంతపురం జిల్లాల్లో ఈరోజు సాయంత్రం సమయంలో కొన్ని చోట్ల విస్తారమైన వర్షాలు ఉంటాయి. అంటే అతి భారీ వర్షాలు ఉండవు, ఒక 10-15 మినిట్స్ వర్షాలు, కొన్ని చోట్ల మోస్తరు వర్షాలు అయితే ఉండే అవకాశం అయితే ఈరోజు సాయంత్రం సమయంలో కానీ, రాత్రి సమయంలో కానీ ఉంది. అంటే ముఖ్యంగా తమిళనాడుకి దగ్గరగా ఉండే ప్రాంతాల్లో ఎక్కువ వర్షపాతం ఉండే అవకాశం అయితే ఉంది. పొద్దుటూరు కానీ, కడప పరిసర ప్రాంతాల్లో తేలికపాటి చిరుజల్లులు ఉండే అవకాశం అయితే ఉంది. అలాగే తిరుపతి కానీ, చిత్తూరు, సూళ్ళూరుపేట, గూడూరు పరిసర ప్రాంతాల్లో మోస్తరు వర్షాలు అయితే ఈరోజు సాయంత్రం కానీ, రాత్రి సమయంలో కానీ ఉండే అవకాశం అయితే ఉంది. ఇది ఓవరాల్గా ఆంధ్రప్రదేశ్ రాష్ట్రంలోని జిల్లాల వారీగా క్లియర్ కట్గా ఈరోజు వర్షపాతం ఏ విధంగా ఉండబోతుంది, ఎండల తీవ్రత ఏ విధంగా ఉంది, గాలుల తీవ్రతగా ఏ విధంగా ఉండబోతుంది అనేది క్లియర్ కట్గా అయితే మీకైతే అప్డేట్ అయితే ఇవ్వడం జరిగింది. ఒకసారి ఆంధ్రప్రదేశ్ రాష్ట్రం అయిపోయింది. ఇక తెలంగాణ రాష్ట్రం యొక్క వివరాలు అయితే ఒకసారి జిల్లాల వారీగా చూద్దాం. నిన్న మనం చెప్పిన విధంగానే అకస్మాత్తుగా అయితే వర్షపాతం అయితే నమోదవటం జరిగింది. ముఖ్యంగా హైదరాబాద్, రంగారెడ్డి పరిసర ప్రాంతాల్లో కూడా నిన్న 5-15 నిమిషాల వర్షపాతం అయితే కొన్ని ప్రాంతాల్లో అయితే నమోదవటం అయితే మనం చెప్పిన విధంగానే అయితే జరిగింది. ఈరోజు కూడా కొన్ని ప్రాంతాల్లో వర్షాలు ఉండే అవకాశం అయితే ఉంది. అన్ని ప్రాంతాల్లో ఉండవు ఈ వర్షాలు అనేవి. అంటే ఒక ఇంటి దగ్గర వర్షాలు ఉంటే ఇంకో ఇంటి దగ్గర ఉండవు, ఒక ఊరిలో ఉంటే పక్క ఊరిలో ఉండవు, ఒక ప్రాంతంలో ఉంటే ఇంకో ప్రాంతంలో ఉండవు ఈ వర్షాలు అనేవి. కాబట్టి అందరూ గమనించండి, ఎక్కడోకక్కడ వర్షాలు అయితే ఉంటాయి, కానీ ఇది వర్షాకాలం కాబట్టి తప్పకుండా అన్ని ప్రాంతాల్లో అయితే ఉండవు. ఇది క్లియర్ కట్ అప్డేట్. ఒకసారి తెలంగాణ రాష్ట్రంలో జిల్లాల వారీగా అయితే క్లియర్ కట్గా చూద్దాం. ఇక ఆదిలాబాద్, ఆసిఫాబాద్, నిర్మల్, జగిత్యాల, మంచిర్యాల, అలాగే
నిజామాబాద్‌తో పాటుగా మెదక్, మహబూబ్ నగర్, అలాగే నాగర్ కర్నూల్, వనపర్తి, వికారాబాద్, సంగారెడ్డి, కామారెడ్డి, మహబూబ్ నగర్, మెదక్‌తో పాటుగా నారాయణపేట ఈ జిల్లాల్లో వర్షపాతం అయితే జోగులాంబ, గద్వాల్ ఈ జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు 1 ఆర్ 2 ప్లేసెస్‌లో భారీ వర్షాలైతే ఈ జిల్లాల్లో పడే అవకాశం అయితే ఈరోజు సాయంత్రం సమయంలో, రాత్రి సమయంలో ఉంటుంది. ముఖ్యంగా 2 తర్వాత ఒకేసారి అయితే వాతావరణం మార్పులు చెంది కొన్ని ప్రాంతాల్లో వర్షపాతం అయితే ఈ జిల్లాలో పడే అవకాశం అయితే ఉంది. 1 ఆర్ 2 ప్లేసెస్‌లో భారీ వర్షాలు కూడా ఈ జిల్లాల్లో పడే అవకాశం అయితే ఈరోజు 1 ఆ సమయం నుంచి మారుకుంటూ మెల్లిగా అయితే విస్తరించుకుంటూ మిగిలిన ప్లేసెస్‌కి అయితే వర్షాలైతే వెళ్ళే అవకాశం అయితే ఉంది. ఇది ఇది ఈ జిల్లాల అప్డేట్. ఇక మిగిలిన జిల్లాలు వరంగల్ గానీ, రాజన్న సిరిసిల్ల, సిద్దిపేట, హన్మకొండ జిల్లాతో పాటుగా కరీంనగర్ గానీ, మునుగు, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, జోగులాంబ, గద్వాలతో పాటుగా నల్గొండ, సూర్యాపేట, అలాగే యాదాద్రి భువనగిరి, హైదరాబాద్, రంగారెడ్డి, మేడ్చల్, మల్కాజ్గిరి, మహబూబాబాద్, జనగాం ఈ జిల్లాల్లో మోస్తరు వర్షాలు 1 ఆర్ 2 ప్లేసెస్‌లో మోస్తరు వర్షాలు ఉంటాయి. మిగిలిన ప్రాంతాల్లో తేలికపాటి చిరుజల్లులు అంటే ఒక 5 మినిట్స్ రెయిన్ ఆర్ 15 మినిట్స్ రెయిన్ ఉంటాయి తప్ప అతి భారీ వర్షాలు ఉండవు. కొన్ని ప్రాంతాల్లో అయితే ముఖ్యంగా నల్గొండకి, ఖమ్మంకి మధ్యలో ఉన్న ప్రాంతాల్లో కొన్ని ప్రాంతాల్లో అయితే వర్షపాతం అయితే మోస్తరు వర్షాలు ఉండే అవకాశం అయితే ఉంది. ఓవరాల్‌గా ఈరోజు తెలంగాణ రాష్ట్రంలో అతి భారీ వర్షాలు ఉండవు. మోస్తరు వర్షాలు అయితే కొన్ని ప్రాంతాల్లో ఉండే అవకాశం అయితే ఉంది. ముఖ్యంగా పడమర తెలంగాణ జిల్లాల్లో మోస్తరు వర్షాలు ఉండే అవకాశం అయితే ఈరోజు ఉంది. మిగిలిన జిల్లాల్లో తేలికపాటి చిరుజల్లులు ఉండే అవకాశం అయితే ఉంది. హైదరాబాద్ నగరంలో సాయంత్రం సమయంలో, రాత్రి సమయంలో అక్కడక్కడ తేలికపాటి చిరుజల్లులు 1 ఆర్ 2 ప్లేసెస్‌లో, నగరంలో 1 ఆర్ 2 ప్లేసెస్‌లో మోస్తరు వర్షాలు పడే అవకాశం అయితే ఈరోజు సాయంత్రం సమయంలో 2 నుంచి అర్ధరాత్రి 12 మధ్యలో అయితే ఎక్కువ వర్షపాతం అయితే మోస్తరు వర్షాలు పడే అవకాశం అయితే ఉంది. ఇది ఓవరాల్‌గా ఈరోజు ఆంధ్రప్రదేశ్ రాష్ట్రంలో, తెలంగాణ రాష్ట్రంలో ఎక్కడెక్కడ వర్షపాతం నమోదయ్యే అవకాశం అయితే ఉంది అనే దాని గురించి అయితే క్లియర్ కట్‌గా అయితే మీకు జిల్లాల వారీగా అయితే అప్డేట్ అయితే ఇవ్వటం జరిగింది. ఇది ఓవరాల్‌గా ఈరోజు ఇరు తెలుగు రాష్ట్రాల వాతావరణ అప్డేట్. ఇక బంగాళాఖాతంలో అల్పపీడనాలు ఏమైనా ఏర్పడతాయా అని చాలామందికైతే అనుకుంటున్నారు. ప్రస్తుతానికి ఈ మరొక వారం రోజుల వరకు మనకైతే ఎటువంటి ముప్పు లేదు. బంగాళాఖాతంలో అల్పపీడనం కానీ, వాయుగుండం కానీ, తుఫాను కానీ మనకైతే ముప్పు లేదు. కానీ రానున్న 15వ తారీఖున ఒక ఉపరితల ఆవర్తనం అయితే కోల్కత్తాకి, భువనేశ్వర్కి ఆనుకుని ఏర్పడే అవకాశం అయితే ఉంది. ఆ ఉపరితల ఆవర్తనం ప్రభావం బలపడితే అల్పపీడనంగా కూడా మారే అవకాశం అయితే ప్రస్తుతం ఉన్న వాతావరణ పరిస్థితిలో ఉంది. ఆ వివరాలను అయితే మీకు రానున్న రోజుల్లో క్లారిటీగా మరొక వీడియోలో అయితే స్పెషల్‌గా అయితే చేయటం జరుగుతుంది. ప్రస్తుతానికి మాత్రం ఒక అల్పపీడనం అయితే ముఖ్యంగా బంగ్లాదేశ్ దగ్గరలో ఉంది. ఆ అల్పపీడనం మనకి జీరో ఎఫెక్ట్ ఉంది. దాని ప్రభావం జీరో ఎఫెక్ట్ ఉంది కాబట్టి నేనైతే వర్షాలు పడే అవకాశం లేదు కాబట్టి దాని ఎఫెక్ట్‌తో మీకైతే దాని గురించి అయితే ఇప్పటివరకు అయితే చెప్పలేదు. కావాలంటే ఒక వీడియో అయితే స్పెషల్‌గా చేస్తాను. ప్రస్తుతానికి మాత్రం ఆ అల్పపీడనం ముఖ్యంగా ఈరోజు ఉపరితల ఆవర్తనంగా ఏర్పడి బలపడి నెల 9వ తారీఖున అల్పపీడనంగా మారి బంగ్లాదేశ్‌తో పాటుగా వెస్ట్ బెంగాల్, అలాగే జార్ఖండ్ మీదుగా ముఖ్యంగా జార్ఖండ్ పరిసర ప్రాంతాల్లో ఉంటుంది 11వ తారీఖు. ఆ తర్వాత నుంచి మళ్ళీ అది ఉత్తరప్రదేశ్ పరిసర ప్రాంతాలకు వెళ్ళి ఢిల్లీ వైపుగా పయనించే అవకాశం అయితే అల్పపీడనం కనిపిస్తుంది. కాబట్టి దాని గురించి అయితే క్లియర్ కట్‌గా అయితే మీకు రానున్న రోజుల్లో అల్పపీడనాల గురించి అయితే మీకైతే అప్డేట్ అయితే ఇవ్వడం జరుగుతుంది. ప్రస్తుతానికి మాత్రం మరొక 14వ తారీఖు వరకు ఎలాంటి ఎఫెక్ట్ లేదు. 15వ తారీఖున ఒక ఉపరితల ఆవర్తనం ఏర్పడే అవకాశం అయితే ఉంది. దాని ఎఫెక్ట్ కూడా ముఖ్యంగా ఉత్తరాంధ్రపై ఎక్కువగా ఉండే అవకాశం అయితే ఉంది. ఒకసారి క్లారిటీగా మరొక 2-3 రోజుల్లో మీకు క్లారిటీగా అయితే మాత్రం ఆ అల్పపీడనం యొక్క ఎఫెక్ట్ ఉంటుందా లేదా, అల్పపీడనం ఏర్పడుతుందా లేదా, అది ఉపరితల ఆవర్తనంగానే కొనసాగుతుందా అనేది క్లియర్ కట్‌గా అయితే మీకు మరొక 1 ఆర్ 2 డేసెస్‌లో అయితే మీకు క్లారిటీగా అయితే ఇవ్వడం జరుగుతుంది. కాబట్టి రెగ్యులర్‌గా అయితే మన ఛానల్‌ని అయితే ఫాలో అవ్వండి. మీరు రెగ్యులర్‌గా ఫాలో అయితే మీకు 5 to 10 డేస్ బిఫోర్ అయితే మీకైతే అప్డేట్స్ అయితే ఇవ్వడానికైతే నేను క్లియర్‌గా అయితే ట్రై చేస్తూ ఉంటాను. ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా అయితే లైక్ చేయండి. అలాగే ఇప్పటివరకు మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోకుండా ఫస్ట్ టైం వాచ్ చేస్తున్న వ్యూవర్స్ ఎవరైనా ఉంటే తప్పకుండా అయితే సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.